ที่แล้วเฮาไปลกให้เพิ่น แล้วเพิ่นไปดำเองเพิ่น อ๋อ นั่งตั้ง ลกกล้าให้เพิ่นน่ะได้อยู่ ได้ ไปรับจ้าง แล้วก็ให้เพิ่นไปดำ แม่น รับจ้างนี่ก็ได้อยู่ ได้ รับจ้างลกกล้าหั่นบ่ มื้อหนึ่งสูงสุดได้เท่าไหร่ คะแนนกะสิ่งง่ายๆนี่ก็ 200 อ๋อ คันกะยากแน่ก็มื้อละ 100 ก็บืนใส่ ก็ถือว่าเก่งได้หลาย 200 ก็ 200,000 ก็มัดละพันบ้านเฮาก็ มัดหนึ่ง โอ้ 2,500 ได้ 2,000 ได้ อยู่พี้บ่ แม่น เออ แฮงได้หลายกว่าบ้านเฮาอีก ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนพี่น้องเนาะ ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศพี่น้องเนาะ ที่เข้ามาเบิ่งมาชมคลิปช่อง YouTube ของบ่าวเวียงชัยใจเกินร้อยเพียงเนาะ อีกคือเก่าคือเดิมพี่น้องเนาะ เพิ่มเติมก็มาหาทางเคสหนึ่งเนาะเพียงเนาะ ที่ว่าทางเขาสาวบุญเพิ่นจะสร้างบ้านสร้างเฮือน มานำบ่าวจิตเนาะเพียงเนาะ เพิ่นมีงาน หรือว่ามีงานมอบทางผู้หลักผู้ใหญ่เพิ่นฝากให้เป็นสะพานบุญให้พี่น้องเอ้ยเนาะ บ่าวเวียงก็ติดรถเพิ่นมาแล้วก็ลงไปสะหวันพี่น้องเอ้ยเนาะ ไปหาทางน้องแต่ มื้อนี้ก็มานำบ่าวจิตพี่น้องเอ้ยเนาะ มานำบ่าวจิตมื้อนี้ แล้วก็มีแต่ว่าฝาก FC นะพี่น้อง ไปถ่ายทางใดก็ขึ้นอยู่กับ FC เนาะเพียงเนาะ FC เบิ่งให้เฮาก็ดีใจแล้วล่ะพี่น้องเอ้ยเนาะ จังใดก็มาเบิ่งมาชมนำกันพี่น้องเอ้ยเนาะ มาทางนี้งานกำลัง โอ้ อันนี้คือว่าสวนผักสวนหยังเพิ่นพี่น้องเนาะ สวนกกดอกหมอกดอกไม้ ลาวปลูกก็สิไว้ไปขายไปหยังหั้นแหละพี่น้องเอ้ยเนาะ เดี๋ยวเฮาสิเข้าไปเลยบ่ บ่าวคำ เข้าไปนำกันเลยบ่ แม่นแม่นแม่น ไปไป สบายดีเด้อพี่น้อง โดย โอ้โห เข้าพร้อมกันเลยบ่ บ่าวจิต พร้อมกันได้บ่ซั่น เดี๋ยวมันจะ เดี๋ยวข่อยไปก็ก่อนก็บ่าวคำ บ่าวคำไป ให้เราเนี่ย ฮะ เข้าก่อนเด้อ เดี๋ยวว่าเอาไปมาแล้วเฮารู้จักนะ เออ เออ การให้ของเรา โดย โอ้ ฮ่มคักดีนี่เนาะ เบิดมื้อนะฮ่มอยู่นี่เนาะ เออ เด้อ สวนผักสวนหยังเพิ่นเนาะ โอ้ย สบายดีเด้อ สบายดี โดย เด้อ เฮ็ดหยังแน่แล้วมื้อนี้ มาแต่ขุดกะปู ขายกะปูกับผักบุ้งแหละ อ๋อ สิไปขายกับแม่น้อย สบายดีเด้อ เจ้า สบายดีทุกคนเด้อ สบายดีเด้อ นี่ไมค์เฮาเนี่ย โดย อันนี้ก็ได้มีโอกาสเดินทางมาทางนี้ก็ โอ้ ได้มาเยี่ยม มาแต่ขุดกะปู มาตั้งแต่มื้อที่ว่าเราขุดกะปู มื้อนี้ได้ไปอีกแล้วบ่ ว่าสิไปขายอยู่แล้วเนี่ย เตรียมใส่ถุงยางแล้ว พอดีบัดรถพวกอ้ายมาก็เลยอย่าซะก่อนว่า เก็บผักบุ้งแน่ เราหากนมาแต่ขุดกะปูพี่น้อง โดย เนาะ มาก็ มื้อนั้นก็ไปขุดที่ว่าเป็นช่องทางหารายได้เพิ่มอีก แม่น พอได้ซื้อกิน ซื้ออยากซื้อเกลือแป้งนัวพริกนี่แหละในครอบครัว ไปหาขุดอยู่ไส มื้อนี้เฮาลงไปภาคเมืองทางพุ้น มื้อแต่เก่าก็ขุดแถวไฮ่นานี่แหละ โอ้ นาเจ้าบ่นี่น่ะ นาปู่นาย่า อ๋อ มาอยู่นำปู่นำย่า บ่ ก็อยู่เฮือนเฮา ดินเฮาเอง แต่ว่าเฮ็ดนาเพิ่นนำเพิ่น เฮ็ดนาเพิ่น อ๋อ เฮ็ดนานำเพิ่น แม่น เฮ็ดนาเพิ่นเอง โดย โดย นาเพิ่นแบบเฮาบ่มีนา เฮาเฮ็ดนาเพิ่น เอาข้าวปลูกให้เพิ่น ได้เท่าไหร่มื้อนี้ ได้จักพันแล้ว ยังบ่ได้ไปเด้อ เฮ็ดสามถุง ว่าถุงละ 10 ว่ากับผักบุ้ง 10 มัด ว่าสิพาลูกสาว ผักบุ้งน่ะ 10 มัด โดย กะปูน่ะสามถุง โดย ไปกะจนสวยแหละ ข้อยได้ไปกะ ผักบุ้งแล้วก็ ขุดคู่มื้อบ่กะปูนี่ กะบ่มีเวียกกะไปนี่แหละ มื้อใดแม่บุญสิเข้ามาก็เฮาก็บ่ได้ไป ย่านว่าเพิ่นมาบ่พ้อเนาะ โดย เพิ่นเข้ามาเพิ่นโทรมานัดก่อนบ่ บ่แหละ มีแต่ว่าถามเพิ่นแหละว่า สมมุติว่าคือมื้อนี้เพิ่นออกเมือแล้วก็ถามเพิ่นว่า บ่ได้ออกมา เข้ามาก็ประมาณ 2 มื้อ เพิ่นสิลงปากเซบ่ ลงไปใต้อีก เพิ่นว่า โดย โดย และเจ้าก็สิได้ไปหากินให้ คือว่ามีแฮ่มีเสามีหยังเรียบร้อยแล้วล่ะ โดยผู้ใหญ่ใจดีเพิ่นทางสองทางแม่บุญนี่แหละ เพิ่นช่วยเหลือเฮา อ๋อ อยากเฮ็ดเฮือนว่า เพิ่นสิเฮ็ดเฮือน ให้ โดย ทางผู้ใดมีทางใดก็ซอยกันเฮ็ดกันไปแต่เล็ก แม่นแหละ ผู้เล็กผู้น้อยเพิ่นว่า สมทบกันเนาะ โดย หรือว่าทีมงานพวกอ้าย หรือว่าของไผก็ตาม ลูกสาวบ่คือลูกชายนี่ ลูกสาว โดย สบายดีไหมลูก สบายดี สบายดี โดย ผู้นี้แหละ ผมมักไปหากะปูนำแม่เลย จักคนลูกน่ะ สอง สองคน โดย ผู้ชายไปทางใดผู้ชาย ไปหลิ้น แม่ ขอเงินซื้อขนมหน่อย บ่ได้พา ยามเพิ่นหลิ้นเนาะ เพิ่นไปหลิ้น บ่มาอยู่เฮือนดอก อันนั้นมาก็บ่ถือกันกับน้องกับเฮา หักบ่ได้ใหญ่ดอก หักดื้อ อ๋อ ได้บ่ได้เข้าโรงเรียนซ้ำบ่ บ่ ยังบ่เคยเข้าจักเทื่อบ่ บ่ ว่าจะไปเข้าบางอย่างนี่ก็อยู่ในบ้านดงนคูน บ่มันใกล้นี่ เพิ่นว่าบ่ให้เข้าว่า เป็นหยัง เพิ่นว่าไปเข้าบ้านดงนาคอยเอง บ่หลัก 4 อยู่ลุ่มพุ้น เฮาบ่ให้ลูกไป มันไกล มันไกลเนาะ แม่นแหละ อย่าเล่น อย่าเล่น หนึ่งมากะ รถราง ไปนำหลายทางนี่แหละ รถรางนี่แหละพี่น้องเอ้ย แม่น ก็ย้านรถราง เฮาบัดบ่หวั่นใจลูกเฮา แม่นอยู่ขี่รถเป็น บัดเว้าบ่ได้เนาะ ฮอดมื้อมันขี่รถ เฮายังขี่รถบ่เป็น ขนาด ขี่รถน้อยยังบ่เป็น วันนี้อันผู้เป็นพ่อได้ซะ ย่างออกไปบางอย่างนี่ ไปโทรหา ไปโทรถามเขาว่ามาเบิ่งผักบง สิเอาผักบง อ๋อ เพิ่นย่างออกไปซื้อบัตรบ่ ผู้เป็นพ่อมันยังขี่รถขี่หยังได้อยู่วะ ได้ อ๋อ คำว่ามีรถมีรางยังว่าให้เราไปส่งเนาะ โดย อันนี้รถเฮาบัดบ่มี มีแต่รถถีบนั่นแหละ เพิ่นซื้อให้แล้วก็ แบบมีคนสั่งที่ว่าเฮาไปขุดนะ บ่แล้ว ไปขุดมาขายเอง เฮาเลาะขายเอง ขายเอง โดย เออ เนาะ มีผู้ใดซื้อเฮาก็ขาย รถตื้นๆนะเนาะ แม่น บ่อนเฮาขุดหม่องเดียวหนึ่ง เฮาขุดหม่องมันเป็นป่ากระแดง แล้วมันเป็นคันนาเขาเด้ แล้วมันเปื่อยลงทางเอาในหั่นแหละ หมุนเอาในหั่นแหละ อ๋อ ก็พอดีลูกสาวลงไปนำเอา แล้วก็ขึ้นมา แต่ดุนแล้วแหละขึ้นมากะ ขุดแต่กะปูกบก็ได้อยู่บ่ ได้อยู่บางมื้อก็ได้ มื้อซื่น ตรงนี้ขุดตลอดเนาะ ฮู แม่น บ่ได้ว่า บ่เห็นสิได้ยินได้หยังนะ บ่ได้โฟกัสว่าแต่สิไปหา แต่กะปูเนาะ นอกจากว่าฮูมันน้อยแล้วเฮาสิบ่ขุด เห็นฮูนี่แม่นขุดโลด แม่น นอกจากขุดลงไปแล้วมันเลิกแล้วเฮาก็แหย่เบิ่ง เฮาแหย่เบิ่งกะว่ามันเลิกแล้วเฮาก็บ่ขุด คันมัน ความหมายมันว่าสิไปหาขุดกบนะ เบิ่ง คันไปหาขุดกบมัน เฮาเกาะเลาะแถวใกล้มันบ่อยากมี ส่วนหลายก็มันไปไกล โอ้ คือว่าแต่ละปีนี่แบบว่าเจ้านั้นโฟกัสแบบปลูกพวกเครื่องขายไปหยังนำบ่ แม่น พอได้จุนเจือครอบครัวนี่แหละ พอได้ซื้อข้าวซื้อน้ำกิน แต่ได้มาก็ได้ บ่ข้าวน้ำความกินก็เฮ็ดนามันก็บ่พอกินเนาะ มันบ่ได้หลวงได้หลายนี่แหละ ขออนุญาตนำ บัดยามไฮ่ยามนาเด้ เจ้าก็ลงไป มีแต่ผัวเพิ่น เพิ่นหว่านเอา เออ หว่านเอา บ่ แม่นแหละ นอกจากว่าบ่อนใดมันห่าง บ่อนใดกล้าที่แล้ว เฮาไปลก ลก ลกให้เพิ่น แล้วเพิ่นไปดำเองเพิ่น อ๋อ นั่งตั้ง ลกกล้าให้เพิ่นน่ะได้อยู่ ได้ ไปรับจ้าง แล้วก็ให้เพิ่นไปดำ แม่น รับจ้างนี่ก็ได้อยู่ ได้ รับจ้างลกกล้าหั่นบ่ มื้อหนึ่งสูงสุดได้เท่าไหร่ คะแนนกล้าสิง่ายๆนี่ก็ 200 อ๋อ คันกล้ายากแน่ก็มื้อละ 100 ก็บืนใส่ ก็ถือว่าเก่งได้ 200 ก็ 200,000 ก็มัดละพันบ้านเฮาก็ มัดหนึ่ง โอ้ 2,500 ได้เดี๋ยว 2,000 ได้ อยู่พี้บ่ แม่น เออ แฮงได้หลายกว่าบ้านเฮาอีก แม่น ประกาศยังเด้บัด มื้ออื่นวันศีลใส่บาตร เออ เพ็งเด้มื้ออื่น ไผอันดอกหมอกดอกไม้เจ้ายังบ่ทันได้เป็นเนาะ ยังอันนี้ก็มีอยู่ก็บ่หลาย มัน อันนี้ ต้นมันยังบ่ใหญ่เด้ ต้นนั้นต้นมัน ยังว่าพอได้ แม่น ฮอดยามมื้อวันศีลที่พอได้ขาย แม่น แม่น เก็บไปขาย แม่น มันอันตายช่วงว่างอันนั้นฝนตกหึมแล้วปะนี้ เฮาบ่ได้คูนขึ้นแล้วปะนี้มันบวมตายกกดอกใหญ่ๆ ก็มาปลูกใหม่เด้ ตัวนี้ก็บ่ดนดอก ได้แต่เก็บลงวัดบุญ ดินเจ้าซื้อบ่อยู่นี่น่ะ ซื้อก็แม่น บ่ซื้อก็แม่น แบบว่าโอนเอานำย่าก็ราคาถูก อ๋อ อะไรเพิ่นให้ แล้วก็โอนเอานำเพิ่น แล้วก็ปะนี้เฮ็ดมอบใบกรรมสิทธิ์ให้เบิด แต่โดนพุ้นเนาะ ก็บ่โดนแล้ว เฮ็ดมอบใบมอบกรรมสิทธิ์ให้วังแม่บุญละสี อ๋อ เว้าง่ายๆว่าหากะซื้อมอบกรรมสิทธิ์ค่านี้ โดยแต่กี้หั่นว่าจ่ายเงินให้แล้ว แต่ว่ามันก็บ่ มันบ่ขาด มันบ่คัก แม่นแหละ มันเป็นแบบว่ามันใหญ่มันยากกันภายมื้อหลัง อ๋อ ภายมื้อหน้าก็มันยากอีกหั่นแหละ ย่านเอื้อยน้องเพิ่นบ่ หรือว่า ย่านหลายคนเว้าเนาะ แม่น แบบว่า จั่งใดน้องนุ่งเพิ่นก็มี เอื้อยก็มี เพิ่นว่า เออ จั่งใดก็ของแม่กูบ่ได้ให้กู เพิ่นว่านะ อันนี้ แม่เพิ่นก็ว่า เออ ตกลงบ่ให้ผู้นี้โลด แล้วก็ โดย ต่างคนต่างว่า เออ เข้าใจกันแล้วก็เฮ็ดมอบให้ เฮ็ดใบมอบกรรมสิทธิ์ให้ ก็เป็นของเฮาเองเบิด บัดนี้กับผัวกับลูกนี่แหละ โดย แต่ว่าแม่บุญเพิ่นว่า เออ เฮ็ดให้มันละเอียด จั่งใดมันเป็นมาคือเข้ามาแล้วมันยาก มันยากเนาะ โดย สิเฮ็ดหยังก็มันเป็นภายหลังเฮาก็บ่คัก ภายหน้าก็บ่คัก อิหยังก็ได้ ทางที่ดีก็เฮาแก้เมียนก่อน แม่น หาทางที่ดีเมียนก่อน โดย คือว่า แต่เฮาก็บ่ได้คิดใส่ดอกเนาะ ผิดพลาดในเดียวว่าคิดว่า เออ มันสิบ่ยากบ่แล แม่บุญแล้วว่า เอ้ย มันเว้าได้ เว้าได้อยู่แต่ปากมอบมานะ แต่เฮาแบบบ่มีหนังสือว่า เออ การซื้อขาย การโอนกรรมสิทธิ์ว่าผู้นั้นเด้อ ผู้นี้เด้อนะ มอบแต่ปาก มอบแต่ปาก ขายแต่ปากนะ ซื้อเอาแต่ปากว่าเพิ่นว่า ซื้อเอาแต่ปากเปล่าซื่อ บ่ได้มีอันใบมอบกรรมสิทธิ์ บ่ได้มีใบซื้อขายหยังนะ บ่มี เจ้าอยู่นี่โดนแล้วบ่ 10 ปลาย 10 ปลายปีแล้ว โดย โอ้ เป็นคนบ้านนี้เลย บ่ เฮาพื้นฐานเฮาก็มาแต่ดงเห็น บ้านเรียนไซพุ้น เออ บ้านดงเห็นพุ้น โดย อย่าเฮ็ดมันสิถือของเพิ่น อย่าเฮ็ดลูก อย่าเฮ็ด อย่าดื้อเด้อ เอาลูกเอาผัวแล้วมาอยู่นำเพิ่นนี้ อยู่บ้านผัวนี้ บ้านผัวก็อยู่แก้งกองหา แต่ พ้อกันได้ เพิ่นเฮ็ดเวียกอยู่โรงงานน้ำตาล เออ เพิ่นนี่ก็คือบ่ครั้งก็คือกันมาสามเทื่อแล้วพี่น้อง ยังบ่ทันได้ถามรายละเอียดนำลาว เพิ่นไปเฮ็ดเวียกนะ เฮาก็เฮ็ดเวียกอยู่โรงงานแหละ เพิ่นนี่เพิ่นก็ ตะกี้ก็เขาขออนุญาตนำแข้งขาก็ปกติบ่ โดย เอากับเพิ่นได้ 2 ปีอยู่นำกัน เป็นหยังก็บ่ขออนุญาตนำ ยังบ่ทันได้ถามจักเทื่อเลย รถตำพี่น้องเอ้ย รถตำ โดย รถมัน อยู่ลาวนี่บ่ แม่นแหละ เฮาเฮ็ดเวียกในแคมทางเทกันเจือน ตำอยู่ไส ทำอยู่แถวบ้านเฮาพุ้นแหละ อยู่ทางหนองเห็นพุ้น แม่น เฮาเฮ็ดเวียกเด้ อ๋อ แบบเฮาเทกันเจือนนำไปเฮ็ดทางนำเขาหั้นนะ ไป เอา อันมีครอบครัวแล้วเนาะตอนนั้นเนาะ แม่น เอาเพิ่นได้ 2 ปีแล้ว ก็ ยังบ่ได้มีลูกบ่ ยัง โอ้ ก็มาอยู่ในนี่ก็ได้ปีหนึ่ง ปีที่สองจะค่อยได้ลูกชาย ก็แน่ว่าเพิ่นบ่อยู่ เพิ่นบ่ฮับปากว่าอยู่นำเฮาแล้วเป็นแบบนี้แหละ เฮาก็จักสิเป็นคนอยู่หรือบ่หั้นนะ ยังหรือว่าบ่ให้เขาปัว ปาตัวเองตายเลยแล้วนะ เพราะมันก็บ่ เอา มี บัดพ่อแม่เอื้อยได้ซะ พ่อก็บ่มี แม่ก็บ่มี เอื้อยน้องเขาก็บ่เบิ่ง อ๋อ หั้นแหละ เฮาบ่มี บ่มีพ่อมีแม่ โดย เอื้อยน้องก็บ่อยากเบิ่ง แม่นแล้ว เฮาบ่มี เว้าง่ายๆว่าผัวเป็นคนเลี้ยงนะ มีแต่ผัวเบิ่ง ผัวและเมียเบิ่งกันตั้งแต่ไปโรงหมอก็ได้ เงินคำหยังก็มีแต่ลูกผัวแล่น บัดนี้แหละ กะว่าเฮาแข็งแรง กะว่าเฮาเซาเฮาหยังแหละ ไปหาแบบนี้ โดย เลี้ยงชีวิตช่วยกันหา โดย คันบ่หาก็สิได้ถ่ากินแต่นำผู้เดียว บัดเพิ่นยังฮ้ายเพิ่นก็ฮ้ายแล้วเนาะ ผู้ผัวก็ได้ แม่น ลูกก็ เพราะว่าสอง บัดนี้ อ้าว เฮาอีกบัดนี้ ชีวิตผัวเมียมันก็มีบัดฮ้ายกัน แม่น บัดบ่ฮ้ายกัน ยามบ่ฮ้ายนี่คนเฮานี่ว่าไงเนาะ บ่แม่นว่าคนนั้น แม่น ยามบ่ฮ้ายกันนี่คือยามมี แม่น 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 ยามบ่มีเนี่ยมันผิดกันน้อยหนึ่งก็ผิด โดย ในครอบครัวนี่เฮานี่บ่ให้มัน ว่าความทุกข์นี่ว่าง่ายๆ ข้าวกินกะบางมื้อก็เฮาบ่มีฮอดข้าวสิกินให้ลูกพุ้นแหละเฮานะ ผ่านมาก็ บางเทื่อก็มีเล็กน้อยก็ให้ลูกให้ผัวกินแล้วก็อดเอา โตเป็นผู้ โดย โดย สู้เพื่อลูกเพื่อผัวนี่แหละ เฮาตายจั่งใดก็อย่ามัน คิดว่า บ่คิดว่าเฮาสิได้มาพึ่งบุญบารมีผู้ใหญ่เพิ่นสงสารเฮา โดย เฮาก็ได้ อันนี้ก็ถือว่าบุญ บุญเฮา มาฮอดเนาะ โดย บุญมาฮอด บุญมาฮอดจอดถึง แม่น เฮ็ดแนวใดก็มัน ก็บ่ได้ ทางผู้หลักผู้ใหญ่เพิ่นมองเห็น โดย ที่จริงก็เขาเว้าลาวถ่ายตั้งแต่ โดย ยาม ยามดำนา ยามดำนาแล้ว เนาะ ดำนาแล้วเนาะ แม่น ถ่ายเอื้อยเพิ่นอยู่ริมทาง เฮาเคยเห็นอยู่ในคลิป อันไปมาแต่ขายนั่น บ่าวจอย แม่นแหละ กับผู้หญิงคนหนึ่ง กับสาวไล แม่น สามคนนี่แหละ แม่น ถ่ายเจ้าเล็กๆนะ แล้วก็ต่อมาเพิ่นก็ไปถ่ายอยู่ในหั้น แม่น บ่อนเฮาเกี่ยวหญ้าหั้น โดย มาก็ต่อมากับแม่บุญ ก็เห็นในคลิป คิดว่าเฮือนอยู่แถวริมทางพุ้นได้เฮาแต่กี้นะ โอ้ แม่น ไกลเติบ ว่าง่ายๆ ขี่รถ ลงไปนี่ก็เป็นหลักแล้ว แม่น แม่น ออกไปนี่ก็ได้ เกือบหลักหนึ่งเนาะ แม่น บ่เลยว่าเกือบเลย หลักเลย ออกไปนะ ออกตามทางนี่หลักหนึ่ง ออกไปใส่ทางใหญ่นี่ประมาณกิโลหนึ่ง แม่น คิดว่าเฮือนเพิ่นคือเกี่ยวหญ้าเกี่ยวหยัง คือไปเกี่ยวอยู่แถวริมทางพุ้นแต่ก่อน มันหญ้าในแถวนาเฮามันก็บ่มีหลายปานนี้แล้ว ลงไปเกี่ยวอยู่พุ้นก็มันแบบ ขายให้เขาอยู่พุ้นด้วยบ่ แม่น เจ้าของนาเพิ่นอยู่ใกล้หั่น โอ้ เพิ่นให้เกี่ยวบ่อนใกล้ๆเลยว่าเฮาจมบ่ได้ เอาไปบ่ได้ มีแต่ว่าเพิ่นให้ลูกหลานเพิ่นมาเอา เจ้าย่างไปบ่ ใช่ อันนี้แหละนี่ อ๋อ ชักกระเท่านี่ไปพุ้น แม่น แต่ว่าเขาเจ้ามาฮับแหละไป บ่แม่นบ่ บ่ ฮับ แบบว่าเฮาสิไปหาผักกะแยงแหละ พอดีเพิ่นว่า มึงบ่มีเวียกหยังบ่ เพิ่นถามแหละ เออ ว่าบ่ได้มีแล้ว มีแต่ว่าสิมาเก็บผักกะแยงไปขาย มันบ่มีเงินซื้อข้าวซื้อน้ำ โดย โดย สอบหนึ่งเท่าไหร่บัดนี้ สอบละ 15,000 สอบหนึ่ง 15,000 โดย แต่กี้ก็สอบละ 10,000 เลยว่าขอขึ้น 15 ปีนี้ว่า แต่เก่าสอบละ 10 เออ แล้วข้าวก็โล 15 ข้อยว่า ก่อนคัน สอบหนึ่งให้มันได้โลหนึ่งซะเนาะ อย่างบ่ได้ก็ให้มันได้โลหนึ่งก็ยังดีเฮาอะ อันนี้เบิดมื้อได้สองสอบสามสอบ สามสอบยังบ่จุ บ้านเฮาอะ ข้าว สอบละ 2 โล 20 พุ้นได้เกี่ยวหญ้าเนาะ แหละ สอบ 20 กีบ บางบ่อนเขาซื้อหญ้า หญ้าหยังก็หญ้าให้งัวกิน หญ้าอ้วนๆน่ะนะ หญ้าคักนะ หญ้าที่มันนั่น เขาปลูก งามๆอะเนาะ แม่น สอบละ 20 อะนะ สอบเขียว คันสอบเหลืองก็สอบ 30 อะนะ โดย โดย เป็นอะไรความรู้สึกแรก ก็ว่ามีผู้หลักผู้ใหญ่เพิ่นเข้ามาเห็นมาหยัง โอ้ ก็มีความรู้สึกว่าดีใจหลายแหละ ในที่ว่าเฮาบ่เคยปรารถนาเนาะ ว่ามันสิได้มาเป็นแบบนี้นะ ในชีวิตเฮา เฮาหาทั้งชีวิตก็คือสิบ่มีแบบนี้หั้นนะ เฮาคิดว่า คิดว่าสิมีบ่แต่กี้ บ่ไผฝันว่าบ่คิด และเคยเบิ่งคลิปเบิ่งโทรศัพท์อยู่บ่ เคยเบิ่งรายการแต่บ่าวเตียนกับเขาบ่าวจอกบ่าวจอยไปจังซั่นแหละ เฮาก็เบิ่งพลางๆไปแหละ ก็เว้าอยู่กับลูกกับผัวเอ้ยว่า เฮาก็คือบ่เห็นเพิ่นมาซอยคือเฮาอัน เขาซอยอัน เพิ่นซอยอันพวกคนทุกข์คนยากคือแถวนั้นเนาะ โดย โอ้ย บุญวาสนาเฮามีเพิ่นหักสิเห็น เพิ่นบุญวาสนาบ่มีเฮาก็สิบ่ได้ ลาวก็อดเอาไปนั่น บ่ตายดอกหักสิได้ เพิ่นว่าเฮา โอ้ย เฮาว่าบ่มีปัญญาเลยเฮาว่า โดย คันซั่นบ่ และเอื้อยนี่เคยติดต่อหาทีมงานยูทูบเบอร์อยู่บ่ บ่ เฮาบ่เคยติดต่อ บ่ โอ้ มีแต่เฮาไปหากินหาอยากไปตามทาง เพิ่นเห็นเพิ่นคือสงสารแล้วเพิ่นมาส่งแล้วเพิ่นก็ถ่ายคลิปเอา ถือว่าบุญนำมาฮอดน่ะดีเนาะ โดย บางคนเนี่ยที่ติดต่อหาทีมงานเนาะ แม่น บ่ บางคน เฮาบ่เคย อันนี้เฮาบ่ได้สาบานหยังก็ได้ มื้อนี้ก็วันศีลน้อยเนาะ คือแบบ คือเขามีบุญนี่ ลาวบัดเห็นเฮาอยู่หนทาง มาแล้ว เฮามาแต่ขายผักกับลูกเฮาผู้ชายนั่นเด้ โดย แล้วเพิ่นเห็นแล้วเพิ่นก็จอด เออ กับอีนางบอก เออ แม่นแล้วเนาะ มื้อแรกน่ะเพิ่นมาส่ง แล้วเพิ่นอาสามาส่ง มาส่งฮอดเฮือน โดย แล้วต่อมาก็เขาอันผู้ใดผู้อันอ้วนๆ นั่นเด้ บ่ ผู้หนึ่งอีก บ่แสน บ่แสน แม่น แล้วก็เพิ่นเห็นอยู่เฮาไปขายปลาขายนั่นแหละ เพิ่นก็เข้ามาส่ง เพิ่นก็ซื้อซอย โดย โดย ซื้อเพิ่นก็บ่ได้เอาดอก ซื้อซอยแล้วเพิ่นก็เอาเงินให้ แล้วเพิ่นก็บ่ได้เอา เพิ่นก็มาส่ง ให้เจ้าไปขายต่อเด้อติ เอามากิน เพิ่นบอกให้เอามากิน บ่ได้เอาไปขาย เอามากินเด้อ เพิ่นว่า เอาก็เอามา เจ้าเอามาแต่ไสปลา เอาปลาช่วงนั้นเด้ ปลาถืก อ๋อ ต้อน ปลาถืกต้อน ปลาบืน โดย ไปเยียงเอานี่แหละ เฮาไปกลางคืนก็ กลางคืนก็ไป ไป พู้นแหละ ลงฮอดหนทางใหญ่พู้นแหละ เฮาไป ก็ดีเนาะ ไปสู้กับชีวิต โอ้ กลางคืนก็ไปเยืองเจ้าน่ะ ไป คันลูก เอาไปเยืองเนี่ยไร แม่ เยียงปลา ไปหา แบบว่าปลามันบืนนี่แหละ โอ้ ไล่ๆ อยู่บ่ ได้ บางมื้อก็ได้หลาย บางมื้อก็บ่ได้ บางมื้อมันก็ได้แต่ปลาน้อย ปลาคอตัวน้อย ตัวกลาง บางมื้อมันฝนตกใหม่ๆ ก็ได้ปลาดุก ปลาคอ อย่าดื้อแล้วล่ะ แล้วจักหน่อยจังเอาเพิ่นถ่ายแล้วก่อน เดี๋ยวให้อ้ายเพิ่นถ่ายแล้วก่อน แล้วจังเอาอัน จักหน่อยค่อยไป เงินน่ะ เดี๋ยวถ่ายคลิปแล้วก่อนล่ะ อย่าปาก นั่งลิ้นนำแม่นี่แหละ อยู่ดีๆ มาแล้วเพิ่น บางเทื่อก็พอเด็กน้อยนี่ไป เฮาก็อยู่นำเด็กน้อยอยู่นี่ก็เลาะแถวหนองแถวนี่แหละ หาปูหาปลาแถวนี้ ใส่เบ็ดแถวหนองนี่ หากินไป คันเฮาบ่หาซอยกันก็จักไผสิหา คิดว่า เออ บ่ ห้องน้ำห้องในน่ะมีแล้วเนาะ มี ว่าเงินคำเฮ็ดห้องน้ำห้องหยังตะกี้หามาแต่ไส เอาเงินเหลือปิ่นปัวเฮาไปจังซั่นแหละ โอ้ มันก็บ่ว่า ตะกี้มันเงินร้อย ร้อยหนึ่ง 25 26 ก็เหลือก็บ่หลายดอก เล็กๆ น้อยๆ ก็มาก็ยุบใส่ไฟ ยุบใส่น้ำ อ๋อ ใส่ลงไฟแน่ ถังน้ำแน่ เอาน้ำประปาเขา น้ำประปาแถวนี้เนาะ โดย แล้วก็มาเขาเฮ็ดห้องน้ำนี่ก็มันก็บ่แพง ตะกี้ก็ได้ เฮ็ดเอง เพิ่นเฮ็ดเองเพิ่นดอก อันนั้นบ่ได้จ้างช่างจ้างหยังดอก หาซื้อแต่อุปกรณ์ แม่น ซื้อปูน อ๋อ ซื้อสังกะสี ซื้อเหล็ก ซื้อนั่นแหละ ซื้อ และงบส่วนเฮ็ดเฮือนนี่ ทางเพิ่นได้แจ้งอยู่ว่ามีหยังแน่แล้วเพิ่นเว้าน่ะ ก็อันนี้บ่แม่นว่าเว้าเพิ่นเนาะ เพิ่นว่าถ้ามีอันใดแล้วเพิ่นมาบอกเฮา แล้วเพิ่นซื้อมา ผู้ใหญ่เพิ่น โอ้ สมมุติว่า คือว่าย่อนี่เนาะ เสานี่ก็ได้แล้วนี่เนาะ โดย โดย แล้วก็ปูนก็ได้ เหล็กก็ได้ ไม้ก็ได้ อิหยังก็ได้ ทรายก็แฮ่ก็ได้ แล้วบัดนี้ยังแต่ว่า ถ้าว่าเงินพอแม่บุญว่า แล้วเพิ่นมาแต่ใต้ แล้วเพิ่นก็สิมาเว้านำจุมเฮาใหม่ มาย่อมาอันนี้ขึ้น โดย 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 มีทางทีมงานทางใด มีเรื่องว่าช่องทางใด มีผู้ว่าผู้ใหญ่ใจดีทางใดก็สิซอยเหลือเฮาก็ผู้ละเล็กละน้อยก็ซอยหั้นนะ เฮาก็บ่ได้ว่าบิแบ่งเอาว่าอยากให้แล้ว ให้เพิ่น โดย นี่ ให้ส่ำใดเฮาก็เอาส่ำเพิ่นเฮ็ดให้เฮาได้หั้นนะ โดย โดย เฮาบ่ได้ว่า เออ เอามาแล้วไว้ เฮาก็บ่เคยว่าสิให้เพิ่นเฮ็ดอันนั้น ให้ 10 พัน 20 พัน ตื่มกัน เนาะ บ่ละเล็กบ่ละน้อยหั้นนะ เพราะว่า เออ ได้ตื่มกันไปหั้นนะ โดย โดย เฮาก็ เพิ่นเห็นทางใดเฮาก็สาธุ คันเพิ่นคิดสงสารเฮาก็ได้ คือเห็นนั่นแหละ เฮือนก็สิล้มทับแล้ว มื้อใดก็ได้ เฮือนก็ปวกกินเบิดแล้ว คันสิ แต่กี้ก็บ่ได้คิดว่าสิเป็นอันนี้ ลูกมันคิดแต่ลูกแต่กี้ โอ้ย มีแต่ว่า สงสาร แต่กี้ก็คืออันนั้นแหละ แต่เจ้าจะหาเงินเลี้ยงลูกใหญ่นี่ก็ยัง ยังพอแฮงแล้ว พอแฮงแล้วเนาะ เพราะว่าร่างกายเฮามันก็ มันก็ บ่นั่นเนาะ ทรุดโทรมเลยนะ ว่าง่ายก็ เฒ่าแล้วก็มันนี่ แม่น บัดนี้น่ะ ลูกมันยังน้อยบาดนี้ แม่น คันบ่เฒ่าก็ยังเฮ็ดบ่ได้ คันลูกซอยตัวเองได้แล้ว ไปเฮ็ดเวียกเฮ็ดงานได้แล้ว ก็ยังคิดไปอีกแบบนึงเนาะ แม่น ก็ไปหาเงินหาคำ โดย อาศัยนำลูก โดย อันนี้เฮาบัดนี้ได้ผัวแล้วเมีย พวกบ่เฮ็ดเวียกหนักบ่ได้ เป็นหยังผัว เพิ่นก็ตัด ผ่าตัดไส้ โอ้ ไส้เพิ่นมันเป็น คันว่าภาษาพื้นบ้านเฮาก็หมากไม้ลำไส้ อันนี้เพิ่นว่ามันลำไส้อักเสบ มันเป็นตุ่มเป็นตุ่มเด้ เดี๋ยวเพิ่นตัด เดี๋ยวต่อใหม่ ต่อใหม่ ตัดออกแล้วมาต่อใหม่ เพิ่นเฮ็ดเวียกหนัก มันก็เครื่องมันเจ็บ อันนี้นะ กินข้าวบ่ทันเวลา มันกินข้าวบ่อิ่มในกระเพาะ มันบ่มีข้าวหลายก็มันก็เจ็บ โดย โดย อันนี้นะ เออ มีแต่ว่าดีใจนำหั้นแหละ โดย มีแต่ฝากนำผู้หลักผู้ใหญ่ FC หั้นแหละ โดย พี่น้องเอ้ยเนาะ อันนี้คือนั่ง ที่ว่าจะอันช่วยทั้งเอื้อยเพิ่น ช่วยเหลือที่ว่า เฮาก็บ่ได้นั่นน่ะ เอื้อยน้อย เอื้อยน้อยอายุจักปีเจ้า 37 ปี 37 ปี ผัวก็เฒ่าเลย โดย เพราะว่ามันบ่มีทางไปหาแล้ว เฮาก็เลยจัก แม่น บ่มี แม่น ทางออกทางเข้า คันเพิ่นช่วย ดีแล้วล่ะ มี สาธุ เฮาก็ได้ ทีมงาน โดย ยูทูบเบอร์เข้ามาหลายๆ ช่องเนาะ โดย เข้ามาเพื่อมันสิเปิดการมองเห็นให้ผู้หลักผู้ใหญ่เพิ่นได้รับรู้ แม่น ให้ผู้เพิ่นใจบุญใจกุศลน่ะดีหั้นแหละ กุศลกินทาน เพิ่นก็ เพิ่นช่วยกันเข้ามา เพิ่นก็ได้บุญ คนลาวเฮาอยู่ทางต่างประเทศ หรือว่าพี่น้องทางฝั่งไทย อยู่ทางต่างประเทศ หรือว่าอยู่ประเทศไทย อยู่ลาวเฮานี่ก็คือกัน ผู้เพิ่นช่วยเพิ่นก็ช่วย โดย เพิ่นก็เห็นจากในช่องทางต่างๆ เนาะ แม่น ให้เพิ่นหาเบิ่งหาเองเพิ่นน่ะก็คือบ่นั่นดอกพี่น้องเอ้ยเนาะ เพิ่นก็มีแต่ว่าเพิ่นก็เบิ่งจากสื่อโซเชียลคือกันนี่แหละ โดย เป็นอะไรบ่ครับ ฮะ โดนเติบแล้วบ่ แปด ยันว่าทีมงานมันหลายคนเนาะ เพิ่นถ่าคิวยันเอื้อยเพิ่นก็เมื่อยแน่ ก็บ่ได้เมื่อยดอก ก็บ่ได้ว่าดอก ขายผักขายหญ้าเพิ่น แม่น พี่น้องเอ้ยเนาะ เดี๋ยวว่า นั่นแหละเนาะ แม่น มีแต่ว่าสิให้ทีมงานเข้ามาอีก เพราะว่าเพิ่นก็มีแนวมาให้อยู่ โดย แล้วก็เฮาสิไปหารีวิวเบิ่งรอบๆ เฮือนเจ้าเด้อ แม่นแหละ เด้ จังใดก็ ผักหญ้าก็สิเอามือให้กินนำดอก เป็นเมือลกเมียนแล้วก็ให้ โอ้ย มันบ่ยากดอก บ่ยากดอก โอ้ย ผักบุ้งเฮาก็ เจ้าไว้ มันค่ำแล้วมันก็เฮาบ่ไป ขาย บ่ ยันเพื่อไปเพื่อมาเนาะ เออ แม่น จังใดก็มีแต่ว่าสบายดี FC เพิ่นอีกเทื่อหนึ่ง โดย โดย สบายดีเด้อ ขอ เอาไม้ อยู่ดีมีแฮง มาให้เฮาก่อน เจ็บบ่ได้ ความไข้บ่มีทุกคน โดย ทุกคน ให้สู้ๆ เด้อ เด้อ สู้ๆ เป็นกำลังใจให้ ให้มันนั่นแล้วเฮือนซานนี่กะ โดย โดย เอ้า มีแต่ว่าบอกทีมงานเพิ่นเข้ามาต่อ มันเริ่มลมแล้วเด้นี่ ไป เข้ามา เออ สบายดี เพราะว่ามันหลายคนเนาะ ต้องเข้าไปพร้อมๆ กันนำ ควบไปนำแล้วมัน ควบ แม่น มันก็สิค่ำ เริ่มหนาวได้มื้อนี้ ต่างมื้อก่อนเด้เนาะ มาบ่มื้อนี้ ถ่ายรูปกบตาเนี่ย มาบ่ เนาะ อันนี้คือว่าเป็นเพิ่นสิเฮ็ดแล้วนี่เนาะ เบิ่งก่อน จักต้นเด้อันนี้ เฮายังบ่เคยเข้ามาจักเทื่อเด้นี่ พี่น้องเอ้ย หลายต้นอยู่เนาะ สอง สี่ หก แปด เก้าต้น แห่ทราย ครบพี่น้องเอ้ยเนาะ ครบแล้วแหละ มีแต่ว่า FC หลายๆ ท่านผู้เพิ่นเบิ่งคลิป ในคลิปก่อนๆ หรือว่าช่องสาวบุญ แต่เพิ่นอุปกรณ์เพิ่นมีหยังแน่เพิ่นก็อาจจะฮู้ แต่เพิ่นสิถมหม่องนี้ ปุกหม่องนี้แล้วพี่น้องเอ้ย นี่ล้อเพิ่นยังคาขี้ดินอยู่ เพิ่นก็สิแปลงบริเวณนี้แหละ เฮ็ดเฮือนเพิ่นน่ะ เพราะว่ามันกับพื้นที่มันก็เหมาะแน่อยู่นี่ แต่เพิ่นก็บักกกตาลออกเนาะ ก็ถือว่านั่นอยู่พี่น้อง ลาวเป็นคนที่ว่าพิการ หากแต่ว่าใจสู้ใจขยัน เพราะว่าลาวปลูกผักปลูกหญ้า เฮาเบิ่งจากสวนเนาะ ก็มีต้นลาวหลอกลาวเรื่อง ลาวปลูกไว้ไปหาเลาะขายตามริมถอกริมทาง มันยังบ่ใหญ่ซื่ออันนี้นะ บัดมันใหญ่พุ้นมันสิขึ้นเนาะพี่น้องเนาะ ผักบกผักบุ้งเขียวชะอุ่มพี่น้องเอ้ยเนาะ ถ้าว่าผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยนำแม่ๆ FC เด้อพี่น้องเนาะ มาเยี่ยมมายามเบิ่งเพิ่นเฮาก็ได้ มีแต่ว่า FC ผู้ใดอยากจะช่วยเพิ่นเนาะ คนละเล็กคนละน้อย หรือว่าอยากให้บ่าวเวียงเป็นสะพานบุญให้ก็ได้พี่น้องเอ้ยเนาะ เฮาก็ยินดีคือเก่าพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็บ่มีหยังหลาย ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลายๆ ขอกล่าวคำว่าสบายดีพี่น้องเนาะ มานำบ่าวจิตบ่าวคำมื้อนี้พี่น้องเอ้ย